আরে ভালোবাসা কেনে গেলা ছাইড়া পথহারি রে। অত দিনের ভালোবাসা কেনে। সকল কাম আমার উপরে ফালাইয়া দেন গিয়া। এই তো, হে কানো আল্লায় জানইন, দরু পারের নি আল্লায় জানইন। দেখি গিয়া কিতা করের। মানবা লাগি তো আমি ওবায় দিতাম। ধুর, পাগলর পাগল, যা তোর যেতা। হ্যাঁ? যা। যা, যা। তুই যা। কিতা বেটা আড়ুয়া, কই যাইতে বা ইতা করস? হ্যাঁ? ইবা কই যাইতে ইলা করস? কিতা বে, ইনো কিতা করস? হর বেটা, আমি ওবায় যাইতাম বেটা, ও পানি পাইলাম ইয়া। ইবা পানি বা কই যাইতে? হ্যাঁ? ধরতাম নি তোরে? ও, ভাই, কি রে, ও, নাই, দে, ও, ধরতাম নি। বল বেটা। সকল কাম আমার উপরে ফালাইয়া দেন গিয়া। আমি হুরু অইলাম করি, একেবারে সারাটা আমার উপরে। আমি আউয়া অইলাম করি, আউয়া মানষর সারা কাম। সারা আউয়া মানষে কাম করতো। টাঙ্গা ঘুরিবা, খালি বড় বড় মাত মাতিবা এখন। আর কাম করতে কিচ্ছু নাই। খালি বড় মাতিবা। দেখো, জান ধরে দরু হারিয়া। আর দাওয়াত দিতে ভাই, তাই দিবা গিয়া। আমি না। বুড়া লাগি আছে। বেটিন্তর কাম বুলে বেটাইন্তে করইন। ইয়া আল্লাহ, ভাই ইগুরে দিছলাম কুন সময় লাকড়ি বাড়াত। পারিল নি আল্লায় জানইন, ইবায় লেট অই যার যাইতো, ই বেটারে গিয়া দাওয়াত দিয়া আইতো। হে কানো আল্লায় জানইন, দরু পারের নি আল্লায় জানইন। দেখি গিয়া কিতা করের। কালন কই রে? ও কালন। কিতা ভাই? কিতা রে, আবো দরু পারদে নি? ও দরু, কত দরু পারলাম, ও দরু, ঘুমাইয়া কত দরু তোরে সকালে কইলাম ভাইয়ে যাইতে দোকানো গেছেন, এক কাম কর। ও ইয়রে গিয়া, করিম ভাইরে গিয়া দোকানো গিয়া, তুরা খরচ আছে, আমি লিস্ট দিয়া আইছি, ওগুনতা খরচ লইয়া আইছ, আর ও বিয়ার দাওয়াত খান দিছি, আমি ইতা আটাইয়ার, যাগি। ইতা কে আটাইতো? আমি আটাইমু, যাগি বেটা, যা, যা, হ্যাঁ? আগে যা। ইকে দোকান বন্ধ করি যাইবো কি, যা। যা, যা, তুই যে লিস্ট দিয়া আইছি, আগে অকসাইনতা খরচ লইয়া দোকান বন্ধ করি যাইবো গিয়া, বুঝছো? ইতা আটাইতো কে? আমি করতাম না করতা। আমি ভাইয়ে করমু বেটা, ভাইয়ে তোর সাথ দিয়ার আইছি জানি ভাইয়ে করমু করিয়া। তুই তো কইছি হবায় যাইতে, যাগি হুন। যাইতে সময় একবারে ও ওলা সুজা নাক বরাবর যাইবে, ফাতারে আতারে দি যাইবে না, কুত্তার দৌড়ে যাইবে আর বিলাইর দৌড়ে আইবে। বুঝছত নি? নাক বরাবর ওলা সুজা যাইবে তলে দি যাইয়া। যা দৌড় দে। ভাই, আচ্ছা। এই বাজু করিয়ার যা। যা। খবরটা আমার গেছে। ও লো দা। কইস কিন্তু ভাই যা। গিয়া কইস কিন্তু বিয়াত আওয়া লাগবো। দাওয়াত দিয়া আইছি, কার্ড তো আগে দিয়া আইছি। আবার তুমি গিয়া কইয়া আইও। বুঝছো নি? আইবা তাইন সুজা। নাক বরাবর যাইতাম নি? ও, নাক বরাবর সুজা যাইবায়। বুঝছো নি? আতারে ফাতারে চাইবায় না। সারাটা কাম আমার উপরে। বুঝছি রে বা, তুমি ছোট ভাই, তুমি তো করতায়। ভাইয়ে সাথ দিয়ার নানি তোমারে, করিয়ার নানি। আচ্ছা, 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 আচ্ছা। আচ্ছা, যাও, তুমি যাও। আমার ভাই গিয়ে যে ইতা কাম করে, আমি তো আইজ কাম করিয়া বুঝ পাইয়ার, ইতা তো খুব কষ্টর কাম। আসলে আমার ভাই গিয়ে যে ও যে খালি শিখায়, আমি তো বুঝ পাইয়ার ইতা কষ্টর কারণে। মা মরা ভাই গুতা, বুঝছো নি? সারা চাপ তার উপরে দিলাইছি, আমি কিতা করমু, বয়স অই গেছে। ও থুড়া থুড়া সাথ দিমু আমার ভাই গুতারে, আমার বড় কষ্ট লাগের, বুঝছো নি? সারা সমাধান আমি করতাম, সারাটা বাড়ির কাম আমি করতাম। বইন এগু বিয়া দিলা, সারা আমার উপরে, সারাটা আমার উপরে, নাক বরাবর যাইতাম। সুদা। আরে বিপদো পড়লাম রে। নাক বরাবর পড়ি গেল গাছ ইগু, এখন কিতা করতাম? আউবায় গেলে বেকা অই যাইমু, আউবায় গেলে বেকা অই যাইমু, নাক বরাবর অইতো। আর যদি ইবায় যাই, তে আমার ভাই ভাইর কথাখান অমান্য করইন। বেয়াদবি করমু ভাইর লাগি। আওয়াজে গেলে বেয়াদবি করমু ভাইর লাগি। তে তো আমার ভাইর কথা রাখতাম পারতাম না। তে আমি না করারও যাইতে অইলে অউ গাছর উপরেদি যাইতে অইবো। বড় সমস্যাত পড়ছি। ও কালর, ইতা বেটা উয়া কালর, ইবা বুলকি বালকি দেছ, ইবা কানো যাইতে? ওরে বেটা, আমি বাজারো যাইতাম বেটা। তে বাজারো যাইতে কতদিন আগিয়া গাছর উপরেদি উঠো যাইতে, কিতা অইছে তো? গাছর উপরেদি উঠিয়ার বেটা, এখন ভাইয়ে কইছইন না বরাবর সিধা যাইতাম। আয় রে, ও সিধা যাওয়ার কারণে ও গাছ এগু আমার সামনে বেটা পড়ি গেছে। এখন দেখছি এগু না, ও ভাই উঠিয়া ও ফাঁকেদি হামাইয়া, হবা দুবার ফার অইয়া যাইমু। হায় রে আরুয়া, আরুয়া, তে বাড়ি থাকি কুড়াল লেখা নানি তোরে কাটিয়া দিমা, নাক বরাবর যাইবে। যা বেটা, ও ভাই পথেদি যা, না, নাক বরাবর যাইবে। ও ভাই, ওই বেটা, আমার ভাইর ও কথা অমান্য করা অইবো। ভাইর বাদে কথা মানতাম না বাদে নু। আমার ভাইর কথা মানবা লাগি তো আমি ও ভাই যাইতাম। ধুর, পাগলর পাগল, যা তোর যে সব। হ্যাঁ? যা। হ্যাঁ, যা। তুই পাগল না, আমি পাগল, ভাই। এক সমস্যা হল না, কিলা যাইতাম? গাছ তো উঠিয়া যাইতে অইবো, না তো ভাইর কথা অমান্য করা অইবো। হায় রে কষ্ট রে। তারা বাড়িতে ঘুমায় আর আমি কষ্ট করলাম রে। ইয়া আল্লাহ, ইয়া আল্লাহ। ও মাই গড। এই। ইয়া আল্লাহ। এই। এই ভাই না। ভাইর কথা রাখতে অইবো। না, ওই অমান্য করা অইবো। ইতা বেটা আড়ুয়া কই যাইতে বা ইতা করস? হ্যাঁ? ইবা কই যাইতে ইলা করস? আমি বেটা সুজা পথে যাইতাম, আর ভাইয়ে কইয়া দিছইন, সুজা পথে যাইতাম বেটা, আর সুজা পথে আইতাম। কিতা লাগি কইয়া দিছো? বাজারো যাইতাম বেটা, আমার কাইল বইনর বিয়া দাওয়াত দিতাম। তে রাস্তা নু বেকা আছে, তুমি যাইবা কিলা সুজা? কেনে বেকা, কেনে বেটা, সুজা পথ অইতো, সুজা পথে যাইতাম। না, না, ই রাস্তা বেকা। নাক বরাবর কইছইন বেটা। ও দেখো, রাস্তা বেকা আছে। হ্যাঁ, হ্যাঁ। আড়ুয়া, আড়ুয়া কানো? হ্যাঁ। কিলা যাইতে ইবা? হ্যাঁ, বেশ মাতে। আমি আমার যাইমু নাক বরাবর সুজা। গাছে পাইছে না। না, তো সমস্যা অইলো না। ই গাছ ইগু উঠা পড়লো নে বিষম দায়। বাদে আমার ভাইর কথা অমান্য করা অইলো নে। নিশি রাইতে কার বাঁশি বাজে, হায় গো নিশি রাইতে কার বাঁশি বাজে। বাঁশি বাজে আমার ফয়েজউদ্দিন শাহ, হায় রে, বাঁশি বাজে আমার ফয়েজউদ্দিন শাহ, হায় রে, কি মধুর সুর বাজে রে আল্লাহ। নিশি রাইতে কার বাঁশি বাজে, হায় রে, নিশি রাইতে কার বাঁশি বাজে। আল্লাহ, সব ঝামেলা আমার উপরে, সব ঝামেলা আমার উপরে। ইয়া আল্লাহ, ইনো তো আরো বড় এক বিপদ। ই পানি উঠান দিতাম কিলা? মারিয়া হারছে রে। এমনে গলাত খাসি। আর তাপ শরীলো। ইনো যদি পানিত লামিতে তো আরো বেশ তাপ অইবো। ভাইর কথা তো অমান্য করা যাইতো না। পানি না হারে মহা পানি অইলেও পারো যাইতে অইবো পারো, নাক বরাবর। ইয়া। কিতা বে, ইনো কিতা করস? হর বেটা, আমি ওবায় যাইতাম বেটা, ও পানি পাইলাম ইয়া। ইবা পানি বায় কই যাইতে? নাক বরাবর। ফুরকির মাঝে দি তোর নাক বরাবর। হর বেটা, নাক বরাবর যাইতাম বেটা, আমার ভাইয়ে কইয়া দিছইন। কইছইন বাজারো যাইতাম, এখন পাই দিছি বেটা ফুকুই দেখু। এখন দেখছি, এখন আমি ওখান ফারিয়া যাইতে অইলে তো আমি ইতা মানষর গেছে বেয়াদবি অইবো লেংটা অওয়া। আমি আমার ওলা খন্তি মারি দিতাম গেছে গিয়া। ও বেটা, তুই ইবা যাইবে কিলা, ইবা মরবে আর ইবা পানিত পড়িয়া। আচ্ছা, আমি ভিজে যাইমু বেটা, যা, হর। ইনো তো ঠাই দিত না, ইখান যে নীল। না রে ভাই। এসে পড়বে। এসে আরো তোর ভাইরে কান্দাইবে তুই। আমার খাসি রে ভাই, এর বাদেও যাইয়ার। আমার ভাই কথা ভাইয়ে তো কইছে কান তো বালা কথা তো, এখন এসে নু তোর ভাইয়ে কান্দিব, তুই না হাতারও জানোস না, কিচ্ছু জানোস না, পড়া বাদে নু মরবে, ঠাই দিত না বেটা। কইছে হাতার জানি না, আমি জানি হাতার, হর। হর, যা। বাদে মরলে কইস না, বাদে ভাইয়ে কান্দিব তোর ইনো। যা, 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 হর বেটা, হর। আচ্ছা, যাইমু। হর, না, না, বেল অইয়া আসছে, দূর হ, জানি, যা, দূর, যা। হর, আমি যাইতাম কোন বালা বেটা? তোর পাগল, যা। তুই আর মরগিও বাদি তোর, যা। যা, যা, আমি মরি যা, হর। মরগি, যা। পাগল, পাগল। তুই না, উড়ি দৌড়ি, পাগল। আমার জুতা ভিজি যাইব। বিসমিল্লাহির রহমানির রহিম। ইয়াল্লা। ইয়াল্লা। ইয়াল্লা, ইনো পানি কেমন, আল্লাহ। ইয়াল্লা। আর যত পানি হোক, ভাইর কথা তো রাখতে অইব। বিয়া খাইতাম। বিয়া খাইবার লাগি ওলা মরিয়া। এমনে তাপ সর্দি কাশি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আইছি, আইছি রে, আইছি। আইছি আর বেশ না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এ বেটা, ইনো পানিত কিতা করস বে? ওর বেটা, আমি ও দেখলাম, ওখান থাকি ওভার আইছে বেটা। খালি কাঁপবে ধরলো না আমি। আমার ভাইয়ে কইছে, সুজা পথে যাইতাম বাজারো। সুজা পথে আইতাম। সরো, সরো, মরি দিবে নু, ইতা, হ্যাঁ? ইতা করিয়া বে, মরি দিবে নু। ওই, ধর রে ভাই, এখানে ধর, হ্যাঁ? এখানে তোরা লাগবে রে বা। ধরতাম নি তোরে? ও ভাই, কি রে বাবা, নাই, দে রে, হ্যাঁ, ধরতাম নি। ধর বেটা। না, আল্লাহ তোর ভালা করবো, ভালো না। সুজা, সুজা। যা। বাবা রে, যে ঠান্ডা লাগে। ও হালার, হালার, ইয়ার এক মুসিবতো পড়লাম আরি। ইখান বা কে উঠি যার কিংবা যাইতা। ইয়া আল্লাহ, নাক বরাবর। ইবা যদি গাছো উড়াত লাগি বেকা অই যাইব। আমার ভাইর কথা অমান্য করে অই যাইব। আর ইবা তো গেলে ইবা কইব ফাতারে যাইমু কি? সুজা পথের পথিক আমি, সুজা পথের মানুষ। আমি সুজা পথে যাইতাম। ও তো খান জায়গা দিকে কাটিয়া গেলাম। ওই দেখো, ই পাগল গো। এই, এই বেটা, ইনো পিছে কিতা করস? দিনো বড় চুরিত লাগি গেছত নি, দিনো বড় চুরিত লাগি গেছত নি, পাগলর পাগল। ইনো কিতা করস? ও বা, মারা কেনে বা? আমি আমার সুজা পথে যাইতাম বা, আমার ভাইয়ে কইয়া দিছইন। ও বাবা, আরে, আপনার দা না। জাজটা নষ্ট করলে। আপনার ঘর দাদি নি? আমার ঘর কাটতেন তুই। আপনার ঘর নি কা? তে ইখান কার ঘর? দিনো বড় চুরিত লাগি গেছত। ও ভাই। এ বেটা রে। হুনো কা, আমি কই? ইস। আমারে মারো না কেনে আপনে? আমার কথা অইলো রে ভাই। ও না বরাবর যাইতাম, আমার ভাই ওই দিছইন বাজারো। বিয়ার দাওয়াত লইয়া। ও, আমি রে বা ওখান তার কাটিয়া ওখান তা সাইয়ার দিলে আপনে দেখা না। ও বেটা, আরুয়া রে, আরুয়া, তোর ভাইয়ে ইখান কইছইন না। তে কিতা কইছে রে? তোর ভাইয়ে কইছইন সুজা পথে যাইতে, সুজা পথে আইতে। এর মানে নায় তোর নাকর আগে বায় যেবায় পাইতে ওবায় কাটিয়া যাইতে কি? দূর আরুয়া, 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 যা, ওবায় পথে দি যা, সুজা পথে যা। ইবায় ন গেলে ভাই, অমান্য করো। ও আবার তো মিটার নষ্ট করে। ভাইর কথা তো না, অমান্য করো। অমান্য না, নাক বরাবর মানি না, যেবায় যাইতে ওবায় গিয়া উঠিয়া পড়িয়া মরি যাইতে। ইখান কইছইন না, কইছইন সুজা পথে যাইতে আর সুজা পথে আইতে। বুঝছত নি, আল্লাহর আরুয়া, আরুয়া। ও আচ্ছা, বুঝছি রে বা, বুঝছি। যা। ওবায় দি, ওবায়। ও যা, ওবায় যাইবি। যা, যা, ওবায় যা। হ্যাঁ? ওবায় যা, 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 যা। হ্যাঁ? যা, যা, যা। ও তো বার মারিও না বা। যা। আর মারো কিতা লাগিবা তুমি আমার? দিন ওলা ভাই, যে গাছর উপরে দি উঠি আমি যা রে। বুঝছি না করি তো আমি, এলা কিতা করি? বুঝছি না, যা তোর রাস্তা গাঁওর মানষে কইন পাগল আরুয়া। যা, যা। যা, যা গিয়া আর, যা গিয়া আর, ফিরিয়া আইস না, না। যা, কোন কাটিলাম আমি তোমার কোন? পাও কসকা আর নাইলে দেখলো নে কিতা করি। আমি তো আমার মতো যাই আর কি। যাগি, যাগি আর ফিরিয়া মাতি। তর্ক করিস না, তর্ক না। কত পাহাড় পর্বত, গাছ গালা, পুকুর পানি, হকলতা জানিয়া দেখো বাজারো আইয়া। আমার লাগি অনো ইয়ার্কি মাররা তাইন তাই। কোন বিপদে পড়লা?